వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. నమస్తే. ఏం పేరు సార్ మీ పేరు? రాజు. రాజు. ఎక్కడ నుండి వచ్చారు సార్ మీరు? మల్లపూర్. మల్లాపూర్. మా షాప్ మీకు ఎన్ని సంవత్సరాలు తెలుసు? 6 years నుంచి. 6 years నుండి. 6 years నుండి ఎక్కడ ఏమున్నా ఇక్కడనే ఉంటావు? ఇక్కడనే ఉంటాయి. ఓకే సార్. ఈ ఆఫర్ మీకు ఎలా తెలుసు? ఇన్స్టాగ్రామ్ లో చూసిన. ఇన్స్టాగ్రామ్ లో ఏం చూసినావు? 66 గిఫ్ట్. 6 గిఫ్ట్లు. ఇప్పుడు ఈఎంఐ ఎన్ని నెలలు వచ్చింది ఇది మీకు? 8 months. 8 months వచ్చింది. 0 డౌన్ పేమెంట్ వచ్చింది. ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినావు అవే గిఫ్ట్ ఇస్తున్నా. ఒకటి గ్లాస్ పౌచ్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, వాల్ వాచ్, ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీరు చూసింది? హ్యాపీయా? హ్యాపీ. మేము హ్యాపీగా అంటే ఇద్దరు కస్టమర్ తీసుకొని రావాలి. కంపల్సరీ. ఓకే సార్, థ్యాంక్ యూ.